హలో హాయ్ గాయ్స్ నేను వచ్చేసా. సో అఫ్ కోర్స్ మీ అందరికీ తెలిసిందే ఈరోజు మనం ఇంటర్వ్యూ చేయబోయేది ఎవరిని అని అంటే దాట్ ఈజ్ ఆకాష్ పూరి. ఎస్, నేను ఫుల్ ఆన్ వెయిటింగ్లో ఉన్నాను, ఫుల్ ఆన్ ఎక్సైటెడ్ ఉన్నా. సో ఆకాష్ తోటి చాలా విషయాలు మాట్లాడి తెలుసుకోవడానికి, తన గురించి మరిన్ని విషయాలు అండ్ తన ఫర్దర్ తన ప్లాన్స్ గురించి అండ్ ఆల్. అండ్ అఫ్ కోర్స్ బిఫోర్ క్వారంటైన్ మనకు తెలిసిందే దట్ రొమాంటిక్ అనే మూవీతో రాబోతున్నారు అనేసి. అండ్ దాట్ వన్ వీడియో సాంగ్ లైక్ ఒక సెన్సేషన్ క్రియేట్ చేసింది. ఇట్స్ లైక్ ఎవ్రీవేర్, ఎవ్రీ పేజ్, ఎవ్రీబడి షేరింగ్. అసలు లైక్ తన యాక్టింగ్ గురించి కానీ అక్కడ బ్యాక్గ్రౌండ్. ఓకే, నేను మొదలు అయితే పొగుడుతూనే ఉంటాను, అది పొగిడేదేదో ఆకాష్ వచ్చిన తర్వాత పొగుడుతూ ఉంటే ఇంకా బాగుంటుందేమో. సో బట్ ఇట్స్ లైక్ జెన్యూన్ హానెస్ట్ రివ్యూ అనమాట. సో అట్ ద సేమ్ టైం అసలు ఈ క్వారంటైన్ టైంలో ఏం చేస్తున్నాడు ఆకాష్, లైక్ బీయింగ్ అండ్ వన్ ఆఫ్ ద యంగ్ యాక్టర్. సో ఆకాష్ ఏం చేస్తున్నాడు తెలుసుకుందాం, ఓకేనా? ఐ హోప్ సో. ఓకే, కింద హాయ్ వరుణ్, హాయ్ సూపర్, అందరు కూడా జాయిన్ అయితే ఉన్నారు. హలో గాయ్స్, ఐఎమ్ గుడ్, థ్యాంక్ యూ. హౌ ఆర్ యూ ఆల్? హాయ్ 3119 Sana. Okay, hi Sana. Okay guys, so let's see. Akash, I hope you are there live అనుకుంటున్నా, I mean ఉన్నారు అనుకుంటున్నాను. So just రిక్వెస్ట్ పంపించండి so that I can add you onto the live అనమాట. So let's see ఇప్పటికి ఏమైనా రిక్వెస్ట్ వచ్చింది. లేదు ఆకాష్, మీరు యూ హ్యావ్ టు సెండ్ మీ ఏ రిక్వెస్ట్ లైవ్లోకి నేను మిమ్మల్ని యాడ్ చేసుకోవడానికి. సో అట్లీస్ట్ సీయింగ్ అట్లీస్ట్ ఇఫ్ ఐ కెన్ సెండ్ అని ఇప్పుడు చూస్తున్నాను. నో, కనిపించట్లేదు. ఆకాష్, హోప్ యూ ఆర్ దేర్, సో ప్లీజ్ సెండ్ మీ ద రిక్వెస్ట్. అండ్ గైస్, మీరు కూడా ఆకాష్ని ఏమైనా క్వశ్చన్స్ అడగాలనుకుంటున్నారు అంటే జస్ట్ టెక్స్ట్ ద క్వశ్చన్ హియర్. మ్యాక్సిమం అంటే నేనైతే ఫుల్ ప్రిపేర్ అయి ఉన్నాను క్వశ్చన్స్ అన్ని అడగడానికి. సో నా క్వశ్చన్స్ మధ్యలో మీ క్వశ్చన్స్ కూడా నేను తీసుకుంటాను. సో ఇఫ్ యూ వాంట్ ఆస్క్ ఆకాష్ ఎనీ క్వశ్చన్ కింద ఇక్కడ టెక్స్ట్ చేయండి, ఓకేనా? సో లెట్స్ సీ అగైన్. సో ఆకాష్, మీరు నాకు ఒక్కసారి టెక్స్ట్ రిక్వెస్ట్ పెట్టాలి మిమ్మల్ని యాడ్ చేసుకోవడానికి. ఓకే, ఎనీవే ఐఎమ్ జస్ట్ లీవింగ్ దిస్ మెసేజ్ టు మై టీమ్. సో మా టీం వాళ్ళు కూడా ఫాలో అప్ చేస్తూ ఉంటారు. సో ప్లీజ్ ఒకసారి ఆకాష్కి టెక్స్ట్ చేయండి ఎవరైనా, సో దట్ ఆకాష్ నాకు రిక్వెస్ట్ పంపిస్తే ఐ కెన్ యాడ్. అట్లీస్ట్ తను లైవ్ వచ్చినా ఐ కెన్ టేక్ ఇట్. యా హాయ్, ఐ థింక్ ఆకాష్ పూరి నెక్స్ట్. తేజస్విని, ఎస్ ఆకాష్ పూరి వస్తున్నారు కొంచెం సేపట్లో. యూర్ ట్రైంగ్ టు టేక్ హిమ్ అప్ టు లైవ్, యూ కెన్ ఆస్క్. ఎస్ షెర్లీ క్వీన్, సీమ్స్ యూఆర్ ఆల్సో సూపర్ ఎక్సైటెడ్. Yeah, so just send me up that request so that I can take it. Anything special or you're looking pretty today? Neelima, no special ఏముంది? ఈరోజు స్పెషల్, ఈరోజు మా మమ్మీ డాడీ యానివర్సరీ. సో యా, ఇట్స్ స్పెషల్. ఇంట్లో అన్ని వంటలు. గ్రైండర్ సౌండ్ వినిపిస్తుందా? అమ్మా, ఐ టోల్డ్ యూ అమ్మా, నేను ఇంటర్వ్యూ చేసేటప్పుడు నో సౌండ్స్ అని. సో ఏదో ఒక స్పెషల్ నడుస్తూనే ఉంటుంది. షెర్లీ, హాయ్ షెర్లీ. ఓకే, లెట్స్ సీ అగైన్. ఆకాష్ లైవ్లో నాకు ఏమైనా రిక్వెస్ట్ పంపించారేమో. ఆకాష్, జస్ట్ లీవ్ మీ హాయ్ మెసేజ్ అన్న పెట్టండి సో దట్ ఐ కెన్ టేక్ యూ ఫ్రమ్ దేర్. హ్యాపీ యానివర్సరీ టు పేరెంట్స్, థ్యాంక్ యూ. ఇంకో తీసుకోకపోతే నన్ను కుమ్మేస్తారు ఇక్కడ మిమ్మల్ని, నేను ఇంకా లైవ్లోకి తీసుకోకపోతే. ఆకాష్, ఐ కాంట్ సీ యూ లైవ్లో కూడా. మీరు నాకు కనిపించట్లేదు. Okay, let me just check by your name. No, నాకు ఇక్కడ రిక్వెస్ట్లు అందరు వేరే వాళ్ళు పంపిస్తా ఉన్నారు. F2 నుంచి రిక్వెస్ట్ ఉంది, సింధు నుంచి రిక్వెస్ట్ ఉంది, కార్తిక్ చౌదరి, డాలీ, నాగరాజు, వంశీ, అందరి దగ్గర నుంచి రిక్వెస్ట్లు ఉన్నాయి, బట్ నాట్ ఫ్రమ్ ఆకాష్. సో నేను టైప్ చేసి చూస్తున్నాను. ఆకాష్ పూరి ఫ్యాన్స్ అసోసియేషన్ కూడా లైవ్లో ఉంది, బట్ ఐ కాంట్ సీ ఆకాష్. సంబడి, ఇంకా కొత్త లైవ్లో జాయిన్ అవుతుంది, రిక్వెస్ట్లు వస్తున్నాయి. బట్ గైస్, ఓకే, సో లెట్స్ జస్ట్ లీవ్ సమ్ టైమ్. సో ఆకాష్ వస్తారేమో కొద్దిసేపట్లో. హాయ్ అండి, సేమ్ మై నేమ్ అంటే రవితేజ, హిజ్ నేమ్ ఇస్ రవితేజ. ఓకే, దీపు, హాయ్ దీపు, హౌ ఆర్ యూ?
Shrino hearts పంపిస్తున్నాడు. I'm a huge fan of you, Deepu. Thanks, Deepu. Thank you so much. That word itself means really a lot to me. Thank you. Girishma. Yeah, stars పంపిస్తుంది. Even I'm excited. నేను కూడా ఆకాష్తో మాట్లాడడానికి. Shrino, thank you, Shrino. Thanks for the compliment. ఏంటి చెప్పు అర్థం కాల. కావ్య, హాయ్ కావ్య ప్రిన్సెస్, హలో. Looking gorgeous. Thank you, Shirley. Thank you. I am waiting still for Akash. Okay. Team, I think Varun, you guys must be watching the live kada. So naku Akash inka live lo kanipinchaledu. Please just tell him to come on live at least. Madhura audio page lo live lo rammanandi, so that it will be easy for me to at least add him. So అంటే తన రిక్వెస్ట్ పంపించుకొని నన్ను యాడ్ చేసుకోవడానికి ఈజీ ఉంటుంది. ఆకాష్ ఇది ఫుల్ నడుస్తున్నాయి. ఎస్ ఎవ్రీబడి ఈస్ ఎక్సైటెడ్. Shirley, I'm fine. Shirley, thank you so much. I'm super good. I'm a big fan of Akash Puri. Akhila, yay! Excited, super. So, ఏదైనా మంచి question that you want to ask Akash, let me know కింద text cheyu. So, నేను ఆ question అడుగుతా definite గా for you. He's on live? Okay. It seems he's on live. I am even searching the name. Akash. No, I can't see him even live kuda. నేను ఇక్కడ live request and viewers లో only Akash Puri FC అంటే that's like fan page అనుకుంటున్నా. Yeah, of course, because it was 18,000 followers అందులో. So Akash Puri main page లో 50,000 followers. Ba. He's in his account live. So okay. So team, you guys, somebody have to call him and tell him to request onto my page. Onto Madhura audio page, or probably we have to like close the live now again and. మీరు నాకు ఏమైనా టెక్స్ట్ మెసేజ్లు ఏమైనా పంపినా నాకు రాదు, బికాజ్ నేను ఫ్లైట్ మోడ్లో పెట్టేస్తాను ఫోన్ లైవ్కి వెళ్ళేటప్పుడు. ఏదేమైనా ఉంటే ఇక్కడ లైవ్లోకి వచ్చి ఇక్కడే టెక్స్ట్ చేయాలి. ఓకే, థ్యాంక్స్ వరుణ్, థ్యాంక్స్ ఫర్ లెటింగ్ మీ నో దాట్. బట్ యాక్చువల్లీ ఆకాష్ గిట్ట రిక్వెస్ట్ చేస్తే కదా నేను లైవ్లోకి వెళ్ళేది. సో ఎలాగా అనేది ప్రాసెస్ నడుస్తుంది, చూద్దాం ఏం చేస్తారు ఏంటి అనేది. బికాజ్ either I have to send him a request or he have to send me a request. Something has to happen simultaneously kada, eitherwise ఏది అవ్వకుండా ఇక్కడ ఆగాము. ఆయన అక్కడ లైవ్లో ఉన్నాడు, మనం ఇక్కడ లైవ్లో ఉన్నామా. సో గైజ్, వాట్ డూ వీ డూ? I'm insane right now. I'm so insane. I'm confused. Please call Akash. నేను ఆకాష్కి కాల్ చేయాలి అని అంటే I have to cut the call. So I'm cut the live. Okay, so I'm just going offline for now because I have no choice. Guys, 68 members live unnaru ippudu. Hello Akash, was live now. Okay, hello Akash was live now. Let's wait and see. People are saying to let's wait and see. So what do we do? So all 65 ippudu 65 air. Okay, 65 people, let me know what do I have to do. Wait Jaina, like తను లైవ్లోకి వస్తారని, లేకపోతే వర్షని నేను అదే అందుకనే వెయిటింగ్ ఆకాష్ కోసమే. సో థ్యాంక్స్ ఫర్ సెండింగ్ మీ ద లింక్ ఆల్సో శ్రీకాంత్. బట్ కాకపోతే తను లైవ్ వస్తే కదా నేను రిక్వెస్ట్ పంపించుదామని చూసినా వెళ్ళట్లేదు. See, I'm even going there. Oh amma, finally, yes, I got Akash here. I'm connecting, waiting for Akash Puri to confirm. Connecting. Abba! Hello. Finally! I'm so sorry and I'm so sorry. No, that's okay. It happens, Akash. But final ga, like, inkosepu aagi cut cheseddama ani entu fingers crossed unte, fans and everybody was like, no, let's wait ante inka nen wait chestunde. Okay.
Nice. So how are you? How's quarantine life going on? Basic question. All Andar good. adige the first thing. Yeah. So, I'm good and I mean quarantine life కొంచెం boring, but still we have to stay at home. Yeah, of course. So అసలు యాక్చువల్ గా వాట్ ఇస్ ఆకాష్ పూరీస్ షెడ్యూల్ ఇన్ అ డే? మార్నింగ్ ఎప్పుడు లేస్తున్నారు? అంటే అమెరికా టైమింగ్స్ ఏమైనా ఫాలో అవుతున్నారా? ఇండియా టైమింగ్స్ లోనే ఉన్నారా? అంటే యూజువల్ గా అందరినీ. అమెరికా టైమ్స్ ఫాలో అవుతున్నాను. Because So what is the date? నేను actually I'm waking up sometime around and I'm sleeping sometime around 3-4 అవుతుంది మూవీస్ చూస్తూ అంతా. So I'm waking up sometime around 12:31. Okay. So then my day starts అన్నమాట అక్కడి నుంచి. అప్పటి నుంచి హాఫ్ డే అయిపోయినాక హాఫ్ డే నుంచి మన డే స్టార్ట్. Yeah. ఓకే. సో మరి ఈ క్వారంటైన్ టైమ్ లో అందరూ అఫ్ కోర్స్ మీరు మాటలోనే అన్నారు మూవీస్ మీద అని అన్నారు కదా, అన్ని రీవాచ్ చేసిన మూవీస్ ఏమైనా ఉన్నాయా? పాత సినిమాలు మళ్ళీ చూసినవి? చాలా ఉన్నాయండి. ఐ మీన్ ర్యాండమ్ గా చూస్తూ ఉంటాం సినిమాలు. సో నిన్న సరదాగా ర్యాండమ్ గా వెళ్తుంటే ఇందిరా సినిమా వచ్చింది. సో నొక్కి ఐ వాజ్ జస్ట్ వాచింగ్ ఇట్. రీసెంట్ గా చూసిన సినిమా ఇందిరా మూవీ చూసారు. ఓకే. కొత్త సిరీస్ లో ఏమైనా మాకు సజెస్ట్ చేస్తారా? ఏమైనా వాచ్ చేసిన మూవీలు కానీ సిరీస్ కానీ? ఐ మీన్ సిరీస్ అంటే నేను ఎక్కువ సిరీస్ చూడను. ఐఎమ్ ఓన్లీ టు మూవీస్ అన్నమాట. సో సో సిరీస్ ఎక్కువ చూడండి నేను. ఐ మీన్ మై డాడ్ వాస్ టెలింగ్ మీ ఏదంటే కొత్త సిరీస్ ఏవో వచ్చాయి. He was telling me to watch it. Money Heist and Fauda and ఒకటి ఉంది. So telling me to watch it. So I have to start. Money Heist. You didn't see that? No. I have to start. You should. You'll love it for sure. బాగుంటుంది. Yeah. Thank you. And yeah, seriously, quarantine time lo we were seeing RRR kuda chusam, Be the Real Man అని ఇంట్లో పనులు చేయడం, ఇంట్లో హెల్ప్ చేయడం and all. సో ఆకాష్ పూరి అట్లాంటి ఏమన్నా ఇంట్లో పనులు చేస్తున్నాడా? హెల్ప్ చేస్తున్నాడా అమ్మకి? అంటే చేస్తున్నాను, బట్ చాలా తక్కువ చేస్తున్నా. అంటే ఎవ్రీ డే మా మమ్మీ ప్లేట్స్ తుడుస్తున్నప్పుడు అప్పుడప్పుడు నేను వెళ్తున్నా, నేనే చేస్తా అని చెప్తున్నా. మంచిగా అవుతున్నారు అయితే ఇంట్లో. యా అంటే మామ్ అండ్ సిస్టర్ ఎక్కువ పని చేస్తుంటే నేను చాలా రేర్ వన్స్ ఇన్ వీక్ అలా చేస్తున్నా అంతే. ఓకే, నైస్. సో ఈ క్వారంటైన్ టైమ్ లో అంటే ఎనీహౌ అట్ ద ఎండ్ ఆఫ్ ద డే పాజిటివ్ సైడ్ చూద్దాం ఆకాష్. సో అసలు క్వారంటైన్ లైఫ్ వల్ల వాట్ ఈస్ ఇట్ దట్ యు రియలైజ్డ్? ఏం తెలిసి వచ్చింది? చాలా ఉన్నాయండి. లైక్ ఇట్స్ లైక్ అంటే మనం చాలా చిన్న ఉన్నాం, మనుషులు అన్నోళ్ళు చాలా చిన్నోళ్ళు అని అర్థమైంది నాకు. అంతే కదా. సో అండ్ బట్ ఇదంతా అయిపోవాలి. ఇదంతా అయిపోతే అండ్ టైం వాల్యూ అర్థమైంది. ఎంత టైం వేస్ట్ అవుతుందో, టైం ఎంత వర్క్ మేము పెట్టుంటే ఎంత హెల్ప్ అయ్యేది ఈ టైం అంతా. బట్ లెట్స్ హోప్ ఇదంతా తొందరగా అయిపోతే లెట్స్ గో బ్యాక్ టు నార్మల్ లైఫ్స్ అండ్ వర్క్. లెట్స్ గో బ్యాక్. తొందరగా అయిపోవాలని మీరు ఎక్కువ ఎక్సైటెడ్ వెయిటింగ్ లో ఉన్నారు ఫర్ షూర్, బికాజ్ రొమాంటిక్ మూవీ రిలీజ్ కోసం మీరు వెయిటింగ్ లో ఉన్నారు. ఐ హోప్ సో, రైట్? నేనంటే ఫైనల్ గా అంటే లైక్ చాలా రోజుల తర్వాత ఫైనల్ గా మాకు డేట్ దొరికింది అండ్ యూర్ కమింగ్, బట్ సడన్ గా ఇది పడిపోయింది. బట్ ఇట్స్ ఓకే, ఫైన్. Okay, let's see positive side also for it. Maybe. క్వారంటైన్ అయిపోగానే ఆకాష్ పూరి చేసే ఫస్ట్ 5 థింగ్స్ ఏంటి? First 5 things, meet my friends. I should meet all my friends and I'll go out with them, like బయట తిరగడాలు అంతే తప్ప. అంటే 5 things అంటే ఇంకా చాలా ఉన్నాయి. లైక్ మేబీ గోయింగ్ టు సినిమా హాల్స్ కానీ, సినిమా చూడడం, థియేటర్స్ కి సినిమా చూడడం. ఎవ్రీబడి ఇస్ లైక్ మిస్సింగ్ లైక్ ఎనీథింగ్. అంటే నేను థియేటర్స్ లేకుండా ఉండలేను. సో ఎంత అమెజాన్ ప్రైమ్, నెట్ఫ్లిక్స్ ఉన్నా సరే థియేటర్స్ ఇచ్చే ఫీల్ సినిమా మళ్ళీ రాదు. సో వెయిటింగ్ అన్నమాట థియేటర్స్ కి వెళ్ళి సినిమా చూడటం. ఓకే. సో ఏదైనా ప్లేస్ కి ఏదైనా డెస్టినేషన్ కి వెళ్ళాలి, ఏదైనా ప్లేస్ విజిట్ చేయాలని ఏమైనా షెడ్యూల్ పెట్టుకున్నారా టు ట్రావెల్? నో, ఫస్ట్ నా మూవీ రిలీజ్ చేయాలని, దెన్ ఐల్ ట్రావెల్. ఫస్ట్ మెయిన్ టార్గెట్ నా సినిమా రిలీజ్ అవ్వాలి. సో అది ప్రస్తుతానికి. ఓకే.
దట్స్ రియలీ నైస్. సో ఇప్పుడు మాక్సిమం టైం మీరు క్వారంటైన్ కాబట్టి ఇంట్లోనే ఎక్కువగా స్పెండ్ చేస్తున్నారు కదా. సో అంటే ఇంట్లో మాట్లాడితే మీరు ఎక్కువగా ఎవరితోటి ముచ్చట్లు వెళ్తుంటారు? అంటే అమ్మ కూచియా నాన్న కూచియా ఆకాష్? ఎక్కువ మమ్మీ. డాడీతో చాలా తక్కువ మాట్లాడుతాం. అంటే ఎక్కువ మూవీస్ గురించి కానీ వర్క్ గురించి కానీ ఎక్కువ డాడీతో మాట్లాడతాం కానీ, బట్ ఎవ్రీథింగ్ ఇస్ విత్ మామ్. ఓకే. ఇద్దర్లో ఎవరు ఎక్కువ స్ట్రిక్ట్? అంటే కొంచెం అమ్మో నాన్న తిడతాడు, అమ్మ తిడుతుంది అని భయపెట్టేది ఎవరు? మమ్మీనా? మమ్మీ అంటే డాడీ ఇస్ ఫుల్ కూల్ అని నాతో. అంటే మేము ఇద్దరం ఎప్పుడు అసలు డాడీ ఇప్పుడు దాకా నా పైన ఎప్పుడు అరవలేదు కూడా. సో మెయిన్ థింగ్ మమ్మీ మీద ఎక్కువ భయం అంతే. డాడీ ఎందుకంటే నాకు డాడీ ఎక్కువ అరవరు కాబట్టి కొంచెం ఆ రెస్పెక్ట్ ని కాపాడుకోవాలని చెప్పి నేను కొంచెం తక్కువ మాడుతుంటా. ఎక్కువ నాకు కొంచెం అంటే మెయిన్ ఆ గౌరవం అనమాట. సో అంతే. అదే మమ్మీ తక్కువ. దట్స్ నైస్, గుడ్ టు నో దట్. ఓకే. ఏదన్నా కొనుక్కోవాలన్నా ఏదన్నా కావాలన్నా పర్మిషన్స్ అంటే ఎవరి దగ్గర తీసుకుంటారు? అంటే పర్మిషన్ నేను తీసుకోవట్లే, బట్ ఎక్కువ మమ్మీ. ఐ కెన్ ఓన్లీ సే మమ్మీ. ఈ విషయాలన్నిట్లో మమ్మీ. అన్ని మమ్మీ ఎక్కువగా. ఓకే, that's really nice. And just wanted to know, ఒకవేళ క్వారంటైన్ లాక్డౌన్ అవ్వాల్సి వస్తే, ఐ మీన్ మీరు ఒక పర్సన్ తో లాక్డౌన్ అవ్వాల్సి వస్తే, సో లెట్స్ జస్ట్ సే ఒక ఇద్దరు డైరెక్టర్స్ తోటి లాక్డౌన్ అవ్వాలి, పూరి గారిని సెలెక్ట్ చేసుకోవద్దు, అదర్ 2 డైరెక్టర్స్ తోటి లాక్డౌన్ అవ్వాలంటే ఎవరు ఇద్దరు డైరెక్టర్స్? ఆకాష్ ఎవరిని సెలెక్ట్ చేసుకుంటారు? థ్యాంక్ యూ. రాజమౌళి గారు ఒకళ్ళు, ఇంకొకళ్ళు రాజమౌళి గారు అండ్ సుకుమార్ గారు. సుకుమార్ గారు, ఓ మై గాడ్, దట్స్ ఎ నైస్ క్రేజీ గుడ్ కాంబినేషన్ ఇట్ ఇస్. నెక్స్ట్ లెవెల్. ఇంకా క్వారంటైన్ 40 రోజులు 50 రోజులు ఏంటి, సంవత్సరం వెళ్ళినా కానీ ప్రాబ్లం లేదు. వాళ్ళతో కూర్చొని రాయిపించారు సినిమా స్టోరీ. రిక్వెస్ట్ చేయాలి. మీ సినిమా స్టోరీ రాపిస్తారా ఇద్దరితోటి? ఓకే. సో ఇద్దరు హీరోస్ తోటి లాక్డౌన్ అవ్వాలి అంటే చిరంజీవి గారు, రజనీకాంత్ గారు. అస్సలు ఎక్స్పెక్ట్ చేయలేదు ఈ ఆన్సర్. నేను ఇంకా పనుండే పోతా. చెప్పండి సార్, మీకు ఏం కావాలి? ఇంకా పొద్దున ఇంకేం కావాలి చెప్పండి. రోజు ఇంకా వాళ్ళతో కూర్చొని వాళ్ళతో టైం స్పెండ్ చేసి టాకింగ్ టు దెమ్, ఇట్స్ వాట్ కెన్ ఐ సే. సో మీరు అన్న క్వశ్చన్ కి దిస్ ద ఆన్సర్ అంతే. లైక్ మైండ్ బ్లోయింగ్. నాకు రిప్లై రావట్లేదు. దట్స్ లైక్ ద పర్ఫెక్ట్ థింగ్ టు హ్యాపెన్ ఇన్ క్వారంటైన్ అసలు. దట్స్ ట్రూ. దానికన్నా బెస్ట్ థింగ్ ఇంకేముంది? ఓకే. Totally, it's like a blessing inka. And quarantine ipo we have like friends, just me generation or your favorites, okali iddar heroes and iddar heroines toti company ga ante manchiga full oka friends group mottam lockdown అని అంటే మీరు ఎవరెవరు ఇద్దరు హీరోయిన్స్ ఎవరిని, ఇద్దరు హీరోస్ ఎవరిని సెలెక్ట్ చేసుకుంటారు? somebody of like your rapo, your మీకు ఎవరితో అయితే ఎక్కువ క్లోజ్నెస్ ఉంది అలా? హీరోస్ కాబట్టి అయితే ఐ మీన్ మై ఫ్రెండ్ రాహుల్ విజయ్, he's one person. Oh, okay. And Vishwak Sen. Okay. Heroines ఎవరు? హీరోయిన్స్ లో అయితే ఎక్కువ చూస్తారు, అందరు చూస్తారు ఈ లైవ్. ఏంటంటే మేబీ ఐ కెన్ సే నాతో పనిచేసిన హీరోయిన్స్ లైక్ నేహా అండ్ కేతిక. స్మార్ట్ గా ఇచ్చేసారు ఆన్సర్ అసలు, ఇంకొకళ్ళు ఎవరు ఏమి అనకుండా. అంటే వాళ్ళతో ఎక్కువ ర్యాప్ ఉంటుంది యాక్చువల్లీ. ఓకే, ఇద్దరితో వర్క్ చేశారు కాబట్టి. Nice. And you know, Akash, like first me to interview anangane, I really wanted to ask you this question. See, my father Puri Jagannath garu is somebody is like everybody look on to, or his movies, it's like inka generations kuda maatladukoneటువంటి hit fiction aటువంటి one of the like amazing person.
సో తన సన్ గా మీరు ఇండస్ట్రీలో యునో వెన్ యూ వాంటెడ్ టు టేక్ అ ఫస్ట్ స్టెప్, అసలు ఏం జరిగింది తలకాయలో ఫస్ట్ టైం? అంటే మెయిన్ మీరు లీడ్ గా వచ్చేటప్పుడు ఏంటి తల్లో ఏం తిరుగుతుంది? అదర్ లైక్ యునో స్ట్రెస్డ్ ఉంటిరా, రెస్పాన్సిబిలిటీస్? సో వాట్ వాజ్ ఇట్? Yeah, and there's a lot of responsibility because ఎందుకంటే ఒక ఇంట్లో అంత గొప్ప పర్సన్ ఇంట్లో పెట్టుకొని నేను వస్తున్నానంటే ఐ హావ్ టు డూ ఇట్ రైట్. ఎందుకంటే సో అది కొంచెం స్ట్రెస్ ఉండింది, బట్ ఐఎమ్ సో స్టిల్ వర్కింగ్ ఆన్ ఇట్ అండ్ ఐఎమ్ షూర్ ఐల్ డెఫినెట్లీ డూ ఐ హావ్ టు డూ సంథింగ్. ఐల్ డూ సంథింగ్. ఓకే. సో ఎక్కడైనా ఒక చిన్న నర్వస్నెస్ ఉందా ఆకాష్, దట్ నేనేమో తప్పు చేస్తానేమో, తప్పు జరిగిపోద్దేమో, డాడీకి ఏమైనా బ్యాడ్ నేమ్ తెస్తానేమో, ఆ ఇన్సెక్యూరిటీ ఏమైనా ఉందా? యా ఆఫ్ కోర్స్ అది ప్రతి సెకండ్ ఉంటుంది. మనం ఇప్పుడు అది ఉన్నప్పుడే మనం ఇంకా డిసిప్లిన్ ఉంటాం, కొంచెం జాగ్రత్తగా ఉంటాం. విల్ టేక్ ద రైట్ స్టెప్. సో అది ఉండడం మంచిదే, బట్ యా ఐల్ ట్రై మై బెస్ట్ అండ్ ఐల్ టేక్ ద రైట్ స్టెప్స్. Okay, so and another interesting question and waiting for your answer. ఇప్పుడు నాన్నగారు చేసినటువంటి అమేజింగ్ హిట్ మూవీస్ లోంచి, తను డైరెక్ట్ చేసిన మూవీస్ లోంచి మీరు లీడ్ గా చేయాల్సి వస్తే ఏ మూవీ సెలెక్ట్ చేసుకుంటారు? ఓ అంటే లైక్ యు టాకింగ్ అబౌట్ రీమేక్? yes, రీమేక్ మీరు లీడ్ గా చేయాలంటే. నేనింతే యా. ఎందుకు పర్టికులర్ గా దట్ మూవీ? ఐ డోంట్ నో, ఐ జస్ట్ లవ్ దట్ ఫిల్మ్ బికాజ్ అంటే సినిమా చూస్తాం కానీ సినిమా అంటే ఒక సినిమా తీయడానికి ఎంత కష్టం, సినిమా అంటే ఏంటి, ఆ సినిమా లైఫ్ అంటే మా యాక్టర్స్ లైఫ్ కానీ డైరెక్టర్స్ లైఫ్ కానీ అసిస్టెంట్ డైరెక్టర్ లైఫ్ ఎలా ఉంటాయి అని చాలా బాగా చూపించిన సినిమా అది. సో ఐ రియలీ లవ్ దట్. ఇట్స్ రియలీ క్లోజ్ టు మై హార్ట్. దట్ ఫిల్మ్ ఇస్ రియలీ క్లోజ్ టు మై హార్ట్. Oh my god, ఇంత ఇన్ డెప్త్ ఆన్సర్ ఉంటుందని ఎక్స్పెక్ట్ చేయలేదు. ఓకే, దట్స్ లైక్ వావ్. ఓకే, సో యూజువల్ గా అంటే ఇప్పుడు నాన్నగారితో ఎక్కువ డిస్కస్ చేస్తూ ఉంటాను అంటారు, ఏది మాట్లాడినా మూవీస్ గురించి, థింగ్స్ అండ్ ఆల్ అంటూ ఉంటారు కదా. సో ఎప్పుడైనా మీతోటి పూరి గారు అన్న సిచ్యువేషన్ ఉందా, ఐ వాంట్ టు సీ యూ లైక్ దిస్, నీకు ఇట్లాంటి ఇమేజ్ తోటి నేను చూడాలనుకుంటున్నాను, ఇట్లాంటి సబ్జెక్ట్ లో నేను నిన్ను చూడాలనుకుంటున్నాను అనేది? అదే ఎప్పుడు ఇమేజ్ చూడాలనుకుంటున్నాను. ఓ ఓకే, ఇలాంటి సబ్జెక్ట్ లో అని కూడా ఎప్పుడు డిస్కషన్ వచ్చింది లేదా? లైక్ అంటే డాడీతో ఎలా ఉంటుందంటే లైక్ అంటే ఎక్కువ చాలా తక్కువ ఉంటుందండి. ఇట్స్ లైక్ నేను ఎప్పుడైనా సినిమా చేయాలనుకున్నా సరే, రే సినిమా చేద్దారా, నువ్వు రెడీ అంటారు. చాలా సింపుల్ గా. సో అంతే, అదేదో బయటికి సినిమా చూద్దాం అన్నట్టు అంటున్నాడు. యా, సో చాలా సింపుల్ గా అంటారు. సో ఇంకా అంత తక్కువ కాన్వర్సేషన్స్ ఉంటాయి మాకు. సో ఐ రియలీ వాంట్ ఆస్క్ హిమ్ నన్ను ఎలాంటి ఇమేజ్ లో చూడాలనుకుంటున్నాడు, వాట్ ఇస్ ఇట్ అని. టోటలీ తెలుసుకున్నప్పుడు ఇమ్మీడియట్ గా ఇన్స్టాగ్రామ్ లో పోస్ట్ చేయండి, మేము వెయిటింగ్ లో ఉన్నాం ఆ న్యూస్ కోసం. విల్ డు అనదర్ లైవ్. we have to and you know మీకు అలాగే ఏమైనా ఇమేజ్ ఉందా ఆకాష్, లైక్ యు నో నన్ను నేను ఇటువంటి కైండ్ ఆఫ్ దాంట్లో పోర్ట్రేట్ చూసుకోవాలనుకుంటున్నా అనేది? యా, ఐ మీన్ డెఫినెట్ గా అండి. లైక్ ఐ ఆల్వేస్ వాంట్ టు ఎంటర్టైన్ ఎవ్రీ ఆడియన్స్ అన్నమాట. లైక్ అంటే పెద్దవాళ్ళ నుంచి చిన్నపిల్లల దాకా అందరినీ ఐ రియలీ వాంట్ ఎవ్రీవన్ టు కమ్ టు మై ఫిల్మ్ అండ్ ఎంజాయ్. సో కమర్షియల్ గానీ ఎంటర్టైన్మెంట్ గానీ ఎవ్రీథింగ్, ఈవెన్ దో ఇఫ్ ఇట్స్ యునో ఎక్స్పెరిమెంట్ ఫిల్మ్, బట్ ఐ రియలీ వాంట్ దట్ ఫిల్మ్ టు హ్యావ్ అ లిటిల్ కమర్షియల్ టచ్ వేర్ ఎవ్రీవన్ విల్ లైక్ ఇట్. కంప్లీట్ గా కొత్తగా కాకుండా యా సంథింగ్ లైక్ దట్. సో ఇందాక నుంచి వీళ్ళ కింద కమెంట్స్ ఎక్కువగా పెడుతున్నారు కాబట్టి ఒక్కసారి వాళ్ళ దాంట్లోకి వెళ్ళిపోదాం. పావని is somebody who's been texting from the start of the live. Hi Pavani. My first movie with you పెట్టారు అనిల్ గారు. మై ఫస్ట్ మూవీ విత్ యూ, ఇట్స్ మై డ్రీమ్ ఆకాష్ బ్రో. అచ్చా మీతో చేయాలి అనేది. ఓకే, షూర్ డెఫినెట్ గా ఐ వుడ్ లవ్ టు ఓన్లీ గారు.
Okay, Raviteja is saying hi. Hi, Raviteja garu. Say something about Mass Maharaja, Raviteja garu anta. Mass Maharaja, he's evergreen. He's always Mass Maharaja. Totally, he's forever Mass Maharaja. That's it, yeah. Oh, okay. Satya is asking, what's your handsomeness secret, Akash? అయ్యో నేనే సీక్రెట్లు ఏంటని చాలా మంది అడుగుతున్నా. నువ్వు నన్ను అడుగుతున్నావు. Nothing, bro. It's just, I mean, I don't know, but okay. I don't know what to say. Yeah. Thank you so much for the compliment. What is your diet allow తీసుకుంటావు? Diet allow follow అవుతుంటావు? What's your food routine? Me, I mean, yeah, diet paranga I'm little, and when I'm working out of, when I'm working for a movie, I'm really strict when it comes to diet and everything. But if there is no movie and all, I complete the nasta. So I eat completely. But favorite dish ఏంటి? Akash, favorite food ఏంటి? Favorite food? సాంబార్ నాకు చాలా ఇష్టం. సాంబార్ అన్న? సాంబార్, సాంబారు అప్పడం, like it's the best combination. So I really love that. Forever and, yeah, it's forever. It's evergreen. Yeah. ఇంకా బయటికి వెళ్తే ఎక్కువగా తినే ఫుడ్ ఏంటి ఆకాష్? బిర్యానీ మోస్ట్. ప్రాపర్ ఫుడ్ అయితే ఆకాష్? ప్రాపర్ ఫుడ్, అయ్యో. ఓకే, సాంబార్ అనగా అందరు సాంబార్ సాంబార్ అని మెసేజ్ పెడుతున్నారు. ఈవెన్ ఐ లైక్ సాంబార్ అంట. యువర్ ఫ్యాన్స్ ఆర్ ఆల్ టెల్లింగ్ దట్. ఓకే ఓకే. బ్రూటల్ బ్యూటీ అడుగుతుంది, హౌ ఇస్ నాన్నగారు ఆకాష్? నాన్నగారు ఇస్ వెరీ నైస్. థ్యాంక్ యూ సో మచ్. సాయి ఇస్ ఆస్కింగ్ వాట్స్ యువర్ ఫేవరెట్ కలర్? మై కలర్ బ్లూ. బ్లూ, ఓకే ఓకే. तेरी स्माइल की फिदा आकाश अंटा. तेरा स्माइल की, okay. Thank you so much. It really means a lot. Yeah, and I also see people talking about Mehbooba. So Akash, Mehbooba is one movie I must say probably ante nenu theater lo enduku చూడలేదు. I think ఇందులోనే ప్రైమ్ లోనో somewhere I saw it, ప్రైమ్ లోనే వచ్చింది కదా. చూసినప్పుడు నేను రిగ్రెట్ అయ్యా, అరే ఈ మూవీ నేను థియేటర్ లో ఎందుకు చూడలేదు అనేది. ఐ మీన్ ఇట్, ఐఎమ్ హ్యాపీ దట్ నేను నీకు చెప్తున్నాను ఆ విషయం కూడా. థ్యాంక్ యూ ఇట్ రియల్లీ మీన్స్ a lot అండి. సచ్ బ్యూటిఫుల్ ఎమోషన్. అసలు కలవండి కచ్చముట్టేస్తుంది, కోపం వస్తుంది, వెళ్ళి వాళ్ళిద్దరు ఎత్తుకొని వచ్చేది కలిపేయాలనేటటువంటి మ్యాడ్నెస్ లోకి డ్రైవ్ చేసినటువంటి మూవీ. అండ్ దట్ సాంగ్స్, ఓ ప్రియా అయితే బిలీవ్ మీ ఇట్స్ అ లూప్ నా దాంట్లో. అమేజింగ్. సో ఒక్కసారి మెహబూబా యునో అంత ఎండలో గన్ పట్టుకొని ఆర్మీ డ్రెస్ లో, లైక్ హౌ వాస్ దట్ ఎక్స్పీరియన్స్? యా అండి, మెహబూబా వాజ్ జస్ట్ అమేజింగ్ అండి. అండ్ ఐ మీన్ నేను ఇప్పుడు ఎన్ని ఫిల్మ్స్ చేసినా ఇట్ విల్ బి వన్ ఆఫ్ మై ఫేవరెట్. ఇట్స్ లైక్ స్పెషల్ ఫిల్మ్ ఫర్ ఎవర్ మెహబూబా అనేది. బట్ యా ఐ మీన్ కొన్ని చాలా హోప్స్ పెట్టుకున్నాం, బట్ ఇట్ డెంట్ వర్క్ అవుట్ మచ్. బట్ yeah, but amazing experience shooting matram. And main was that weather, chali Kulu Manali lo, there was a lot of cold lo gani, army dress lo, action scenes gani, it was really tough, but our experience matram I really miss it. So yeah, wonderful. Totally nice. It is one of the like really beautiful movies. I mean it. Thank you so akada Ujjwala text chesindi, I've been waiting to talk to you since 6 years anta. I don't know if it is true or not, but you must say hi to Ujjwala. Hi Ujjwala, but thank you so much, and definitely corner nepe kaludam. That's nice. Okay, so let's come to this topic of romantic movie. And it's a honor, Madhura audio nunchi kuda, it's really I'm feeling so happy about it. Romantic movie first interview maade. Yeah, right maade first movie interview kada. Ippudu varaku interviews ivvaledu. Yeah, romantic gurinchi ekku ivvaledu. Yay, super. Last పెట్టుకున్నాం ఇది. సో రొమాంటిక్ మూవీ గురించి మాట్లాడే ముందు ఫస్ట్ థింగ్ టు సే, సాంగ్ రిలీజ్ చేశారు. ఆ సాంగ్ చూస్తుంటే ఫస్ట్ పూరి గారు చెప్పినటువంటి డైలాగ్ దగ్గరే ఫిదా ఫ్లాట్, ఎవ్రీబడి విల్ అగ్రీ విత్ ఇట్.
Yeah, that's అండ్ true. తర్వాత ఇట్స్ లైక్ ఇది మనసులో ఉన్న అమ్మాయి మనసులో ఉన్న మాటలు, అమ్మాయి ఫీలింగ్స్ తను ఎక్స్ప్రెస్ చేస్తున్న విధానం అండ్ మీ ఇద్దరి కెమిస్ట్రీ, ఇట్స్ లైక్ you're born for each other అన్నట్టుగా కనిపించింది. సో ప్లీజ్ టెల్ us about the movie, your chemistry and your the Ketika తోటి మీ ఎక్స్పీరియన్స్ అండ్ ఆల్. Yeah, it was nice అండి. I mean, కేతిక తన పాపం ఫస్ట్ టైం అనమాట, ఫస్ట్ సినిమా. సో తను కూడా కొంచెం అంటే రొమాన్స్ ఇవన్నీ కొంచెం ఇబ్బంది పడింది. బట్ యా, స్టోరీ అంతా కేమ్ అవుట్ రియలీ వెల్ అండ్ వి ఆల్ ఆర్ వెరీ వెరీ హ్యాపీ విత్ అవుట్పుట్ అండ్ వీఆర్ వెరీ ఎక్సైటెడ్ ఆల్సో ఎప్పుడెప్పుడు బయటకు వస్తుంది సినిమా అని. అండ్ బట్ ఫైనల్ గా వచ్చేసి యాక్చువల్లీ ఈ పాటికి నెక్స్ట్ ప్రమోషన్ జరుగుతూ ఉండేవి. Yeah, totally. 29th కదా. Yeah. అండ్ ఫస్ట్ థింగ్ మీకు డైరెక్టర్ అనిల్ గారు మీకు స్టోరీ చెప్పగానే మీ ఫస్ట్ జడ్జ్మెంట్ ఏముండే ఆకాష్? లైక్ వన్ పాయింట్ మిమ్మల్ని ఇంప్రెస్ చేసిన పాయింట్. అంటే ఈ స్టోరీ డాడీస్ అన్నమాట. ఓకే. అనిల్ గారు ఇస్ ద డైరెక్టర్ ఫర్ దట్. ఓకే. యా, సో డాడీ ఫస్ట్ టైం నాకు ఈ స్టోరీ డాడీ చెప్పారు అన్నమాట. సో డాడీ చెప్పినప్పుడైతే అంటే బిఫోర్ మహబూబా విన్నా ఈ కథ నేను. ఓ ఓకే. మేము అప్పుడు డిసైడ్ చేసుకుంటున్నాం మహబూబాకి వెళ్దామా దీనికి వెళ్దామా అని. సో మహబూబా తర్వాత it was amazing. I completely love that narration and మహబూబాలో చాలా మంది అన్నారు కదా, లైక్ పూరి గారు మార్క్ లేదు అని. దిస్ ఇస్ అ ప్రాపర్ పూరి జగన్నాథ్ ఫిల్మ్ అన్నమాట. Oh wow. Yeah, it's a proper mass, everything, love, mass అన్ని ఉంటాయి. Like proper film. Yeah. Okay, that's really good to know that, but okay, నాకు ఇప్పుడు వచ్చిన డౌట్ ఏంటంటే ఆకాష్, ఇప్పుడు నాన్నగారు స్టోరీ చెప్పేటప్పుడు నీకు యూజువల్ గా వేరే వాళ్ళు మనకి స్టోరీ చెప్తుంటే ఇక్కడ ఇలా ఉంటే బాగుంటుందేమో, ఇక్కడ అలా ఉంటే బాగుంటుందేమో, జస్ట్ మన గెస్ వర్క్ అనే మాట్లాడతాం. యూ విష్ లైక్ బీయింగ్ అన్ ఆడియన్స్. సో డాడ్ మీకు అలా స్టోరీ చెప్పేటప్పుడు మీరు అలా కరెక్షన్స్ లో ఏమైనా ఇన్వాల్వ్ అవుతారా? మీరైనా సజెస్ట్ చేస్తారా బ్యాక్ డాడ్ తోటి డిస్కషన్ లో? ఐ మీన్ కొన్ని లైక్ కొన్ని నాకు ఇలా అనిపిస్తుందా, ఇది బాగుంటుంది అంటే బాగుంటుందిరా అంటారు. యా, అండ్ హీల్ వర్క్ ఆన్ ఇట్. ఆర్ సమ్ టైమ్స్ ఇలా బాగుంటుంది, ఇదే బాగుంటుంది అని నమ్మంటారు. సో ఇలా ఉంటుంది కాన్వర్సేషన్. Yeah. So you do involve, you even point out things you wanted to change kuda. Yeah, I mean since it's my dad's film, my daddy got I can involve, but another director I cannot involve. So yeah. Okay, nice. So even romantic movie locations, first of all, please, I it's somewhere quarantine అయిపోగానే ఎక్కడికైనా వెళ్ళాలి అని అనుకుంటే నేను ఆ లొకేషన్స్ లో ఆ బీచ్ కే వెళ్ళాలని అనుకుంటాను. సో ఎక్కడెక్కడ షూట్ చేశారు అసలు ఈ మూవీని? గోవాలో షూట్ చేసామండి. The whole film is in Goa. So it was amazing. Sorry, Goa. Is it? అదంతా గోవానా? Are you serious? It's Goa? Yeah, it is Goa. Wow. అయితే డిఓపి గారి వర్క్ చాలా బాగుందని డెఫినెట్ గా అనుకోవచ్చు. గోవాలో కంట్రీ లేదు, పక్క దేశం లాగా అనిపించింది. No, I mean Goa, but ఆ ఎండ కొంచెం బాగా ఇబ్బంది ఉండింది కానీ బట్ the outfit was amazing. ట్రూ. అసలు ఆ ఎండలో ఇంకా మళ్ళీ సముద్రం నీళ్ళలో ఆ మొత్తం ఉప్పుగా అవుతూ ఉంటుంది. దాని మీద మీరు రొమాంటిక్ సీన్ లో ఎలా హ్యాండిల్ చేశారు ఆకాష్? ఇంకా వాట్ కెన్ ఐ సే, ఇంకా థియేటర్ లో బ్యూటిఫుల్ గా రావాలి కాబట్టి we have to do something like that. ఇందాక మీ మాటలో కూడా అన్నారు కేతికాకి ఇది ఫస్ట్ టైం థింగ్స్ అండ్ ఆల్, అండ్ దాట్ టు మీరు ఎంత యాక్టింగ్ చేసినా గానీ యు బీన్ అండ్ సచ్ ఎన్ యంగ్ యాక్టర్, సో ఆ రొమాంటిక్ సిచ్యువేషన్స్ అనగానే కొంచెం ఎక్కడో అన్కంఫర్టబిలిటీనెస్ వచ్చేస్తుంటుంది. సో ఏదైనా ఆక్వర్డ్ సిచ్యువేషన్ జరిగినవి ఉన్నాయా మేము తెలుసుకోవాలనుకుంటున్నా, అండ్ యూ హ్యావ్ టు సే. అంటే ఆక్వర్డ్ అంటే లైక్ ఆఫ్ కోర్స్ ఇట్ ఇస్ లిటిల్ కొంచెం ఇబ్బందిగా ఉంటుంది, బట్ యా, ఐ మీన్ స్టోరీ మొత్తం విన్నాం కాబట్టి మాకు తెలుసు, బికాస్ ఇట్ రియలీ నీడ్స్ దట్. సో we just did it because since it's our job, so we just did it. అంతే. Okay, I have to know this ఏదైనా awkward situation because మీ కెమిస్ట్రీ తన ఫస్ట్ మూవీ కెమిస్ట్రీ అస్సలు కాదు. ఇట్స్ లైక్ you're like born for each other. That's like the perfect their character atla involve అయిపోయింది. సో ఏదైనా I'm sorry or oops I'm like it went wrong అట్లాంటి సిచ్యువేషన్స్ ఏమైనా జరిగాయా?
Yeah, like before hugging and all, we say like, yeah, so he's telling me to hug you, so okay. అని చెప్పి మాట్లాడుకుంటూ ముందు పర్మిషన్ first few days. తీసుకుంటారా? Yeah, of course. I mean, you have to ask her. So అందుకే so yeah, కొంచెం అలా ఉండింది, but still అంటే మేము ఇద్దరు ఫ్రెండ్స్ ఏం కాబట్టి కొంచెం we know it's a job and everything, but awkward situations అంటే like of course my dad is behind the camera, so it is little it is little awkward, but yeah, but Oh, that is totally awkward. yeah, that's true. But I see my And director also, sorry? but he's also director, so అలా అయిపోయింది అన్నమాట. ఓకే, సో డాడ్ వచ్చి మళ్ళీ ఏమైనా కరెక్షన్స్ చెప్పినప్పుడు వర్ దేర్ ఎనీ సిచ్యువేషన్ లైక్ డాడ్ ప్లీజ్ ఆగు డాడ్ నాకు సిగ్గు అవుతుంది అట్లాంటిది ఏమైనా జరిగిందా? కొంచెం లైక్ ఉందా? అంటే లైక్ కొన్ని సీన్స్ చేస్తామండి, లైక్ దే సే వన్ మోర్ అండ్ ఐల్ బి లైక్ ఎందుకు వన్ మోర్ హౌస్ సో ఆల్ దట్, బట్ లైక్ ఫస్ట్ ఫ్యూ డేస్ కొంచెం అలా ఉండింది, బట్ ఆఫ్టర్ దట్ ఇంకా వెళ్ళిపోయింది అన్నమాట. దట్స్ ఇట్. ఇట్ వెంట్ ఆన్ ద ఫ్లో. స్టార్టింగ్ ప్రాబ్లం ఇనిషియల్ గా డెఫినెట్ గా ఉంటుంది. సో వన్ బ్యూటిఫుల్ మెమరీ రొమాంటిక్ మూవీ సెట్ లో జరిగింది, ఆర్ వన్ బ్యూటిఫుల్ డే. I mean, the best day was when I heard Ramakrishna Garu was doing the film. When I heard she's doing the film, I was like, chaala inka chaala anpichindi. And I mean, yeah, sharing my screen space with her every day was like just amazing. It was like a dream, and I completely enjoyed. Ante climax lo also dialogues gaani everything. Ante it's like I'm really blessed alanti actor to pan cheyadam. That was my early stage of career, so really happy. Oh, awesome. So what is that you learned from, Ramakrishna Garu to work చేస్తున్నప్పుడు? What is it you learned from her? I mean, ఒక్కటేంటంటే లైక్ షీఈస్ వెరీ కామ్ అండి, లైక్ సైలెంట్ గా ఉంటారు ఆవిడ. వస్తారు, షీల్ జస్ట్ సీ ద సీన్ అండ్ ఇలా చేస్తారు అంతే. సో చాలా కామ్ గా అండ్ ఈస్ ద సెల్ఫ్ లైక్ అంటే చాలా అంటే ఒక ఆరా ఉంటుంది. సో అది నిజంగా ఆవిడ దగ్గర నేర్చుకున్నది. Okay, that's nice. Good to know that. And of course movie delay avvindi because of quarantine ఆగిపోయింది కదా. So release అవ్వగానే probably you must be ready to, అంటే start అవ్వగానే you must be waiting for it to release. Yes. Right? సో దాని గురించి ఏం ప్లాన్స్ జరుగుతున్నాయి? ఇంకేమైనా డిస్కషన్స్, ఇంకేమైనా ప్లాన్స్, ఇంకా మళ్ళీ ఏమైనా ఎడిటింగ్ చేంజెస్ చేసేది, ఏమైనా అట్లాంటిది ఏమైనా థింగ్స్ గోయింగ్ ఆన్? ఇంకా బెటర్మెంట్ చేద్దాము? యా ఆఫ్ కోర్స్ చాలా ఉన్నాయి, లైక్ మ్యూజిక్ అవ్వాలి, బ్యాక్గ్రౌండ్ మ్యూజిక్ ఉంది, సౌండ్ ఎఫెక్ట్స్ అన్ని, ఇంకా సిజీ అన్ని చాలా ఉన్నాయి, చాలా వర్క్. అండ్ ఎడిటింగ్ కూడా ఇట్స్ గోయింగ్ ఆన్. సో అంటే లైక్ ఇదంతా అయిపోయాక ఇట్ విల్ స్టార్ట్ అగైన్. సో అంతా బాగానే జరుగుతుంది. అండ్ యా వి జస్ట్ వెయిటింగ్ ఫర్ the right time to come. Okay, మీరు చూసారా మూవీ? I hope you saw it. Yeah, నేను చూసాను. Okay, so ఎలా అనిపించింది మూవీ చూడగానే? ఎక్కడెక్కడ you felt like అంటే నేను చెప్పకూడదు, but I'm really happy and excited. That's all I can say. Okay. And I'm just waiting for it to come out. Yeah. ఓకే, సో ఎక్కడైనా సో బీయింగ్ అన్ యాక్టర్ ఎప్పుడు సాటిస్ఫై అవ్వరు అని అంటూ వింటూ ఉంటాము. సో వాస్ దేర్ ఎనీ సిచ్యువేషన్ లైక్ నేను ఇక్కడ ఇలా చేస్తుంటే బాగుండు, అక్కడ అలా చేస్తుంటే బాగుండు అని ఏమైనా అనుకునే సిచ్యువేషన్స్ ఉన్నాయా? యా డిఫరెంట్ చాలా ఉంటాయి, లైక్ చాలా ఉంటాయా? లొకేషన్ లో నుంచే ఉంటాయి. లైక్ మానిటర్ చూసిన వెంటనే కొంచెం బాగా అనిపిస్తుంది, బట్ డాడ్ సేస్ లేకపోతే అనిల్ గారు విల్ సే ఓకే బికాస్ దే గాట్ దేర్ షాట్, వాళ్ళకి వచ్చిన షాట్ వాళ్ళకి వచ్చింది. సో అలా చాలా ఉంటాయి, బట్ అలా అనిపిస్తుంది. బట్ that's actually good. Actors should never be satisfied. Absolutely true. And in future, Akash, like ఇట్లాంటి మూవీ, ఇటువంటి క్యారెక్టర్ లో నేను చూడాలనుకుంటున్నాను. ఎన్నో మూవీస్ చూస్తుంటాం, లైక్ సో ఇటువంటి క్యారెక్టర్ నేను చేయాలబ్బా అని ఏదైనా మనసులో పెట్టుకొని ఉన్నది ఏదైనా ఉందా? చాలా ఉన్నాయి. Like Army was one character that I really wanted to do it, but na first time I వచ్చింది Army soldier character. Okay, Army. Okay. But yeah, something like that. And naku కొంచెం
పౌరాణికం లాంటి ఏదైనా చేయాలని one of Wow. even my, yeah, something like that. That's like not expected from Akash Puri. No, I mean really want to try that. నైస్ నైస్. సో డాడ్ కి చెప్పారు ఎప్పుడైనా, డాడ్ నేను ఇట్లా మైథాలజీ మూవీస్ ఇలా పౌరాణిక సినిమాలు చేయాలనుకుంటున్నాను అని? No, I mean I need some more time to do that. మా డాడ్ దగ్గర ఎప్పుడు ఆ సీడ్ వేయలేదా అని డాడ్ బుర్రలో? No, ఇంకా వేయలే. బట్ ఇంకా చాలా ఉన్నాయి. I want to do like nice action film, like complete action film like complete action, proper action film, Okay. or like cowboy film. Every genre I really Wow. want to play. Yeah. That's nice. And yeah, action movie గురించి అనగానే మే హావ్ బీన్ గోయింగ్ త్రూ యువర్ ఇన్స్టాగ్రామ్ పోస్ట్లు అన్నమాట. అసలు కిక్ బాక్సింగ్ అసలు ఏమైనా కష్టపడుతున్నారా? నార్మల్ ప్రాక్టీస్ కూడా ఎంత పవర్ఫుల్ పంచెస్ అండ్ పవర్ఫుల్ కిక్స్ ఉంటాయి. ఇంకేమేమి నేర్చుకుంటున్నారు అలాగా దానికి రిలేటెడ్? అంటే like before I was trained in Bangkok and for a while fights lo Muay Thai training and everything. So now I'm just like once in a while I do kickboxing and everything, but very soon I really want to join a proper martial art classes and work on it. Wow. So తొందరలో కంప్లీట్ అవుట్ అండ్ అవుట్ యాక్షన్ మూవీలో ఆకాష్ ని చూడబోతున్నాం అయితే. Yeah. That's nice. Excited. Expectations పెంచేశారు. Thank Okay, you. నేను అసలు ఇందా మర్చిపోయాను. రొమాంటిక్ మూవీ గురించి మాట్లాడుతూ there was this another song, నా వల్ల కాదేనా సంథింగ్, సునీల్ కశ్యప్ గారు పాడినటువంటి సాంగ్. అండ్ that is amazing too. అసలు వర్డ్స్ కూడా, సిచ్యువేషన్స్ అండ్ ఆల్. సో tell us about that. Yeah, నా వల్ల కాదే ఫస్ట్ రఫ్ ట్యూన్, లిరిక్స్ లేవేం లేదు, he was just humming the song అన్నమాట. సో డాడ్ సెడ్ ఇలా నా వల్ల కాదే ఒక హుక్ లైన్ లా పెట్టని చెప్తే దెన్ హీ జస్ట్ సాంగ్ ఒక లైన్ పంపించారు. అది వెంటనే we were like చాలా ఇది సూపర్ అమేజింగ్ అని అనుకున్నాం. అండ్ యా, సో ఫైనల్ గా చాలా మంచి రెస్పాన్స్ వస్తుంది. సో టోటలీ ఇట్స్ రియలీ నైస్. నిజంగా అంటే ఫొటోస్ తోటి అలా ఇమేజెస్ దానిలాగా అలా పెట్టినా గానీ మీరు అలా సముద్రంలోకి అలా వెళ్ళిపోతూ హోల్డింగ్ అండ్ బాటిల్, ఇట్ వాస్ లైక్ చాలా ఇమోషనల్ బాండింగ్ థింగ్ అండ్ ఆల్ కూడా కనిపించాయి అందులో. బాగుంది. Okay, so okay, that's about romantic movie. So మళ్ళీ రిలీజ్ కి ముందు మళ్ళీ ఒకసారి మాట్లాడుకుందాం, మళ్ళీ ఒకసారి కలుద్దాం. రిలీజ్ అయిన తర్వాత చూసాక మళ్ళీ ఇంటర్వ్యూ పెట్టుకుందాం. సో ఇప్పుడు రైట్ నౌ అండ్ ఇప్పుడు రైట్ నౌ మనం మధుర ఆడియో పేజ్ లో ఇంటర్వ్యూ వెళ్తున్నాం కాబట్టి లెట్స్ గెట్ టాక్ అబౌట్ లిటిల్ బిట్ ఆఫ్ మ్యూజిక్ సైడ్ వెళ్దాం కొంచెం సేపు. సో యూజువల్ గా ఆకాష్ పూరి ఎటువంటి సాంగ్స్ వింటూ ఉంటాడు? బేసిక్ జస్ట్ తన ఓపెన్ చేస్తే, ఫోన్ ఓపెన్ చేస్తే, ఐబర్ ఓపెన్ చేస్తే, లైక్ వాట్ కైండ్ ఆఫ్ సాంగ్స్ ఎక్కువగా నడుస్తూ ఉంటాయి? లైక్ అన్ని సాంగ్స్ వింటాను, బట్ యా లైక్ లవ్ సాంగ్స్ నాకు చాలా ఇష్టం. ఐ రియలీ లవ్ రెహమాన్ సార్ సాంగ్స్ కానీ లేకపోతే అనిరుద్ సాంగ్స్. నాకు రియలీ బిగ్ అనిరుద్ సాంగ్స్ అన్నమాట. సో ఐ రియలీ లిసన్ టు దెమ్ అ లాట్. ఓకే. అండ్ మీరు చేసినటువంటి మూవీస్ లో మీకు నోట్లో ఎక్కువగా తిరిగినటువంటి సాంగ్, ఎక్కువగా ఫేవరెట్ సాంగ్? నా వల్ల కాదు. నా వల్ల కాదేనా? నా వల్ల కాదు, దట్స్ వన్ సాంగ్. రొమాంటిక్ మూవీ నుంచి సునీల్ కశ్యప్ గారిది, వి జస్ట్ టాకింగ్ అబౌట్ ఇట్. ఆ సాంగ్ ఏనా? యా. ఓకే. సో బాగా నోట్లో తిరుగుతున్నటువంటి సాంగ్ అని అన్నారు కాబట్టి డెఫినెట్ గా మా కోసం ఒక లైన్ అన్నా పాడాల్సింది, తప్పదు. కింద ఫ్యాన్స్ కూడా ఇందాక అడుగుతున్నారు. ఇప్పుడు నేను ఇలా మాట్లాడుతుంటే బాగుంటది, పాటలు పాడితే బాగుంటది. అందుకని ఓకే, జస్ట్ ఒక లైన్ మీరు అన్నట్టు నా వల్ల కాదే, జస్ట్ ఫ్యూ ఫస్ట్ 2 lines ఇట్స్ రియలీ గుడ్. సో అవి చెప్పినా చాలు. నేను కార్ లో ఉన్నా, ఇఫ్ యు వాంట్ ఐ ప్లే ద సాంగ్, బట్ I cannot sing. కార్ లో కూర్చొని మాట్లాడుతున్నారా ఇప్పుడు లైవ్ మీరు? యా. ఓకే. సో ఇందాక నుంచి కింద ఫ్యాన్ కూడా పైన డాగ్స్ అన్ని ఉన్నాయి, డిస్టర్బెన్స్ అని చెప్పి ఈవినింగ్స్ పూట ఐ జస్ట్ కమ్ అండ్ సిట్ ఇన్ మై కార్ అండ్ లిసన్ టు ది మ్యూజిక్. సో ఇంకా ఇలా కూర్చొని లైవ్ చేస్తున్నా. క్వారంటైన్ ఇలా కూడా ఎంజాయ్ చేస్తుంటారు ఆకాష్?
అంటే డ్రైవ్ కి వెళ్ళాలనిపించినప్పుడు కార్ లో కూర్చొని అలా స్టీరింగ్ పట్టుకుంటూ సో దానికని ఎక్కువ సో చేయలేం కార్ కదా. ఎగ్జాక్ట్లీ. సో కార్స్ అంటే బాగా ఇష్టమా ఆకాష్ కి? యా ఐ లవ్ కార్స్. సో వాట్స్ యువర్ డ్రీమ్ కార్? వాట్స్ యువర్ ఫేవరెట్ కార్? అంటే నేను సంపాదించి కార్ కొనుక్కోవాలి అని పెట్టుకున్నటువంటి కార్ ఏదైనా? అంటే ఇట్స్ నాట్ వన్ పర్టికులర్ బట్ ఐ రియలీ లైక్ బెంట్లీ అలాట్. ఏంటిది? సారీ, బెంట్లీ. బెంట్లీ. ఓ ఓకే, సో ఐ రియలీ లైక్. నైస్. ఓకే, మన సాంగ్స్ దాంట్లో మళ్ళీ ఒకసారి వచ్చేద్దాం. యా, మీ ఫేవరెట్ సాంగ్ ఏదో కూడా చెప్పు. ఇగో చూసారా, కింద కూడా అడుగుతున్నారు కొంచెం లైన్ పాడు ఆకాష్, 1 లైన్ 1 వర్డ్. ఫ్యాన్స్ ఎంత ఒకసారి ట్రై చేస్తారు. ఆయన పక్కా రాసిస్తున్నా, ఇంకా వ్యూస్ పెరుగుతాయి మీరు వాడారంటే. No, అసలు నా వల్ల అవ్వట్లేదు. I cannot sing. That's fine. I don't trouble you. That's fine. And yeah, నాన్నగారి అంటే పూరి జగన్నాథ్ గారి మూవీస్ అన్నిట్లో మీ ఫేవరెట్ సాంగ్? Oh, it's a tough question. I know. I felt the same. అడుగుతుంటే కూడా నేను. But I can say it like. Oh, you have. What is it? It's Krishna Nagare Mama. Krishna Nagare Mama. Okay. సో ఇంకా దానికన్నా బెటర్ సాంగ్ అంటూ ఏముంటది కదా ఇండస్ట్రీ వాళ్ళకి. టోటలీ. It seems like Akash, మీతో మాట్లాడుతుంటే ఇందాక నుంచి కూడా, I mean, the way that you selected your favorite movie, favorite song, అంటే ఇంకా ఈ మూవీ కష్టాలు, మూవీ లైఫ్, మూవీ ఇమోషన్స్ కి చాలా ఎక్కువ అటాచ్డ్ అయిపోయినట్టుగా కనిపిస్తుంది. యా బాగా. అంటే లైక్ అంటే I really have a lot of love for this industry. సినిమా ఇండస్ట్రీ అంటే I have a lot of love for that. సో అలా ఎక్కువ కనెక్ట్ అయ్యారు. టోటలీ తెలుస్తుంది కూడా, అది మీరు ఎంత ఇమోషనల్ గా అటాచ్డ్ ఉన్నారు. మీ పిక్స్ లోంచి అర్థం అయిపోతుంది, మీరు చూస్ చేసుకున్న వాటిలోంచి. థ్యాంక్ యూ. That's nice. So anything else, Akash? ఎంతమంది ఫ్యాన్స్? ఒక్కసారి అందరి క్వశ్చన్స్ దగ్గరికి వెళ్ళిపోదామా కొంచెం సేపు, and so that we can say bye. యా, యాక్చువల్ గా మీ వీడియో క్లియర్ గా లేదు, కొంచెం ఐ థింక్ నెట్వర్క్ ప్రాబ్లం అనుకుంటా. అవునా? ఓకే. బ్లర్ అవుతా ఉంది మీది ఇందాక నుంచి వీడియో. ఓకే, ఇస్ ఇట్ ఫైన్ నౌ? ఐ థింక్ ప్రాబ్లీ కొంచెం మూవ్ అయితేనే బెటర్ ఏమో. మీన్వైల్ జాను హాయ్ చెప్తుంది. శంకర్ సేయింగ్ హాయ్. శంకర్ ఆస్కింగ్ one word about Prabhas. Prabhas garu, he is darling. What can I say? He's gold ante. Totally. Dad's little princess antundi, love you Akash anta. So there's so much of love you coming up there. So Akash, meer okasari comments lo kelti. I love you all. Thank you so much for the love. Oh, that's so sweet. Okkalu pettaru ikkada. Mr. Sam Gadu is like, hi Annaya. Hi Tammudu. అండ్ చాలా మంది ఒక్క డైలాగ్ చెప్పమని అడుగుతున్నారు ఆకాష్. ఇందాక సాంగ్ ఎలాగో స్కిప్ అయ్యారు, అట్లీస్ట్ యూ షుడ్ గో విత్ దిస్ డైలాగ్. ఇందాక ఇగో నిఖిలేశ్వర్ ఇస్ ఆల్సో ఆస్కింగ్ రైట్ అవే ఒక డైలాగ్ చెప్పండి అని. వన్ డైలాగా? మీ వీడియో ఇంకా బ్లర్ లోనే ఉంది ఆకాష్. ఇస్ దేర్ ఎనీథింగ్ దట్ వి కెన్ డు? ప్రస్తుతానికి ఏం చేయలేదు. వన్ సెకండ్, సో సారీ. అక్కడే ఉన్నట్టున్నారు సేమ్ ప్లేస్ లోనే, బట్ వీడియో బ్లర్ అయిపోయింది లిటరల్ గా. అసలు మీ ఫేస్ కూడా ఇది మీ ఫేస్ అని అర్థం అవ్వట్లేదు, మొత్తం ఇట్లా పీసెస్ పిక్సెల్స్ ఉందంతా. అవునా? ఓకే. సో 1 minute. Oh, is it fine now, Andy?
అనిల్, ఎస్ థ్యాంక్స్ అనిల్, నాకు ఆ టాపిక్ గుర్తు చేసావు. నేను ఆకాష్ అడగడం మర్చిపోయాను. అనిల్ నా రోజు, ఎస్ ఆ టాపిక్ లోకి నేను వెళ్తాను ఇప్పుడు ఆకాష్ తోటి. లేదు ఆకాష్, ఇట్స్ స్టిల్ ద సేమ్, ఇట్స్ సో బ్లర్ బ్లర్ బ్లర్, ఫుల్ పిక్సెల్స్ పిక్సెల్స్. ఓ మై గాడ్. సో ముందు ఏదైనా అంటే మీ కార్ లో కూర్చున్నా అంటున్నారు కదా, హెడ్ లైట్ ఉంటుంది, ఒకసారి హెడ్ లైట్ అంటే ఆన్ చేసి ఉంటుంది ప్రాబ్లీ. ఏమైనా Is it fine now? అది ఏమైనా లైట్, ఇట్స్ స్టిల్ సో బ్లర్ బ్లర్. కొంచెం బెటర్ ఉంది బట్ అయినా బ్లర్. ఓకే, సో లెట్స్ జస్ట్ నాట్ వేస్ట్ ది టైం. ఇంకా ఆకాష్ ఇందాక నేను మర్చిపోయిన టాపిక్, వీళ్ళు గుర్తు చేసిన టాపిక్ ఏంటంటే చాలా అబౌట్ లైక్, అంటే ఇంట్లో ఏమైనా మొదలైంది ఆకాష్, ఎట్లాంటి అమ్మాయి కావాలి, పెళ్లి ఎప్పుడు చేసుకుంటావు, ఏమైనా ప్లాన్ ఉందా ఈ టాపిక్? అంటే నేను ఎలాంటి సినిమాలు చేయాలి, ఇంకా ఏం చేయాలి ఇలా ఆలోచిస్తున్నా. నా ప్రస్తుతానికి ఏం లేదు, బట్ ఆ టైం వచ్చినప్పుడు విల్ డూ అ లైవ్ again. అప్పుడు కూడా లైవ్ ఇస్తావా నాకు? అప్పుడు కూడా ఒక లైవ్ చేస్తాను. ఫీలింగ్ సో బ్యాడ్ రైట్ నౌ బికాజ్ మీరు బ్లష్ అయ్యేటప్పుడే మీరు కరెక్ట్ గా సిగ్గుపడే చూడాలనుకున్నప్పుడే మొత్తం అస్సలు క్లియర్ గా లేదు, ఇమేజ్ మొత్తం బ్లర్ బ్లర్ ఉంది. Is it fine now? I'm so sorry. No, it's not at all. It's so, అంటే ఎవరున్నారు కూడా you can't figure it out unless until మీ వాయిస్. ఓకే సో ఆకాష్, అసలు ఇప్పుడు ఆకాష్ పెళ్లి చేసుకోవాలంటే అమ్మాయిలో ఉండాల్సినటువంటి క్వాలిటీస్, అమ్మాయి ఇలా ఉండాలి, ఎవ్రీబడి హ్యావ్స్ అ డ్రీమ్, తనలో ఇలాంటి క్వాలిటీస్ ఉండాలి అని. సో వాట్ ఈస్ ఇట్ మీ రిక్వైర్మెంట్స్ ఏంటి? అదేదో సినిమా డైలాగ్ ఉంటుంది కదా, అమ్మాయి అయితేనే చాలు, ఇంకా రిక్వైర్మెంట్స్ కూడా ఉన్నాయి. ఓకే, ఫైనల్ గా డైలాగ్ అనే చెప్పండి మొత్తం, అదే అలా అన్నా వినేస్తాము. నో అలా కాదు, బట్ like మీరు అన్నట్టు, యా డెఫినెట్ గా లైక్ షీ షుడ్ బి నైస్, అండర్స్టాండింగ్ అండ్ సపోర్టివ్, అండ్ యా దట్స్ ఇట్. షీ ఇస్ నైస్, అండర్స్టాండింగ్, సపోర్టివ్. యా. Oh, wow. And I really like if she is ambitious also in her own career and life. I would really support. That's like, wow, that's so cute kind of thing. It's really nice. Okay, Akash, so last but not the least, మీ fans కి ఏమైనా చెప్పాలనుకున్నారు? Who all are live right now, they're sending so many messages, so many texts. Or do you have any crushes అంటే Akash? సత్య అడుగుతున్నారు, ఏమైనా crushes? Crushes అంటే చాలా మంది ఉంటారు, బట్ లైక్ బిగినింగ్ నుంచి ఉంటారు కదండి, లైక్ నార్మల్ క్రష్ అంటే జస్ట్ క్రష్. సో No, I'll tell you. నేను ఈ క్వశ్చన్ అడగాలనుకొని కూడా ఏముంది అంత డిప్లొమాటిక్ ఆన్సర్స్ వస్తాయి, నో నాట్ దిస్ అది అంటే, బట్ ఆకాష్ ఇమిడియట్లీ సెడ్ yes, I do have. నేను ఎక్స్పెక్ట్ చేయలేదు. యా అంటే లైక్ what can I say, like okay, if you say my favorite heroine is Anushka Shetty garu, so I really like her. Wow, okay, so you have a crush on her? Yeah, I mean, I used to have first crush la starting, then I started liking her work and as an actress, and yeah. That's nice. Definitely, no wonder. Okay, I'm big fan of you, Dad's Angel antundi. Thank you so much. Okay, Neha Shetty messaged ani Raji పెడుతుంది, but I didn't know. I'm so sorry if I missed her message. Oh yeah, you should say about your two. Oh my god. Neha message చేసిందా? Yeah, she was like, Akash garu, I'm a big fan sir అని పెట్టింది. Oh wow. So yeah, as Neha is there, hi Neha, we hope నేను కూడా తొందరగా లైవ్ లో తీసుకుంటాం మేము. సో ఇప్పుడు ఆకాష్ ఏంటంటే నీతో వర్కింగ్ ఎక్స్పీరియన్స్ గురించి, నీ గురించి మాట్లాడబోతున్నాడు. Yes ఆకాష్. Yeah. Okay, ఇప్పుడు నేహా గురించి. Yeah. అంటే నేహా శెట్టి గురించి ఇక్కడ కూడా ఉంది, నేహా చౌదరిగా. Exactly, I know that. No, I mean, Neha is my best friend, so I mean working with her was just amazing. ఎందుకంటే అంటే ఫస్ట్ నుంచి తనకి నిజంగా లైక్ షీ రియల్లీ లవ్స్ మూవీస్ అన్నమాట. సినిమా అంటే తనకి చాలా ఇష్టం. షీ రియల్లీ రెస్పెక్ట్స్ ఫిల్మ్ మూవీస్ అన్నమాట.
సో తన ప్రొఫెషన్ కానీ తన అంత రెస్పెక్ట్ చేస్తుంది. అండ్ ఫస్ట్ డే నుంచి వెన్ వి స్టార్టెడ్ ప్రాక్టీసింగ్ ఫర్ ద డైలాగ్స్ అండ్ ఎవ్రీథింగ్ నేను చాలా ఇన్వాల్వ్ అయ్యి చేసేవాళ్ళం. సో లొకేషన్ లో కూడా ఇట్ వాజ్ లైక్ చాలా ఫాస్ట్ గా అయిపోయేది ఇద్దరికి. సో వెంటనే డైలాగ్ చెప్పేసి ఐ సీ యాక్టర్ సారీ టు ఇంటరప్ట్, యాక్టర్ రాహుల్ విజయ్ టెక్స్ట్ పెట్టారు, ప్లీజ్ సార్ రెస్పాండ్ అవ్వండి సార్, అసలే లైఫ్ హ్యాస్ బికమ్ మిజరబుల్ సార్ అంట. No, I know what he's talking about. Yeah. ఓకే, ఏం జరుగుతుంది సీక్రెట్ డిస్కషన్ ప్లీజ్ సార్, వాట్ ఈస్ ఇట్ అబౌట్ హిస్, అంటే రాహుల్ అసలు దేని గురించి మాట్లాడుతున్నారు, రాహుల్ విజయ్ దేని గురించి మాట్లాడుతున్నారు ఆకాష్? దేని గురించి మాట్లాడట్లేదు, జస్ట్ దిస్ క్వారంటైన్ థింగ్ అండ్ ఎవ్రీథింగ్. మేము ఇప్పుడు అసలు రోజు ఫోన్ లో మాట్లాడుతూనే ఉన్నాం నేను రాహుల్ ఎవ్రీడే. ఓకే యా ఓకే, దట్స్ నైస్. సారీ నేను నియా గురించి మంచి మాట్లాడుతుంటే ఇంటరప్ట్ చేశా. దట్ సో అప్పుడు అలా లొకేషన్ లో ఇద్దరికి బాగా ఫాస్ట్ గా అయిపోయేది, బికాస్ ఈవెన్ షీ వాజ్ సో మచ్ ఇన్ టు ద క్యారెక్టర్ అండ్ ఎవ్రీథింగ్. సో నాకు చాలా ఈజీగా ఉండింది యాక్ట్ చేయడం తనతో. సో షీఈ్ మై బెస్ట్ ఫ్రెండ్. సో వాట్ కెన్ ఐ సే, ఐమ్ రియలీ వెయిటింగ్ ఫర్ వర్క్ అగైన్ విత్ her. That's really nice. So like, nice thing. And Ketika gurinchi. Ketika tanu she's very funny and like she's very very funny. ఎప్పుడు అల్లరి చేస్తుంటది. షీఈ్ లైక్ లొకేషన్ లో ఎప్పుడు అంటే తన ఓన్ వరల్డ్ లో తను ఉంటది అనమాట ఎప్పుడు. అండ్ ఎప్పుడు లైక్ అంటే లైక్ సినిమా లైక్ షూటింగ్ మీద అందరూ ఏదో టెన్షన్ లో ఉంటాం, తనకు తనే ఒక జోక్ క్రాక్ చేసి అందరితో నవ్విస్తుంటది. సో తన అలాంటిది అనమాట. సో సూపర్ ఎనర్జీ జనరేటర్ అన్నమాట సెట్ లో. Yeah, but it was really fun working with her and she's really amazing and tanu కూడా చాలా బాగా వర్క్ చేసింది సినిమా కోసం. Yeah. Okay. So actor రాహుల్ విజయ్ అడుగుతున్నారు సార్ ఒక్క హాయ్ చెప్పండి సార్ బాబు గారు అంటే. అబ్బా ఫుల్ ఏంటి బాబు గారు మీకు హాయ్ ఏంటి బాబు గారు? నేను ఎప్పుడు టీజింగ్ నడుస్తున్నట్టుంది. నేను నెక్స్ట్ టైం తన లైవ్ లో ఉన్నప్పుడు నేను టీచ్ చేస్తాను. అవునా? I personally let you know. బాబు గారు వస్తున్నారు ఈ రోజు లైవ్ లోకి. డెఫినెట్ గా. Okay, that's really nice, Akash. Thank you so much for all this time. And before we say bye, romantic movie rabotundi. So I mean, as soon as the quarantine is done, so a movie gurinchi మీ fans ఇప్పటివరకు టెక్స్ట్ చేస్తున్న వాళ్ళ గురించి anything you wanted to say? ఫస్ట్ ఆఫ్ ఆల్ ఇక్కడ అంటే నేను ఫస్ట్ టైం నేను లైవ్ కి వచ్చాను నేను. సో ఫస్ట్ టైం లైవ్ నా ఇన్స్టాలో. నేను ఇప్పుడు అంటే నేను సోషల్ మీడియాలో ఎక్కువ యాక్టివ్ ఉండను, బట్ ఫస్ట్ టైం నేను లైవ్ చేస్తాను, దట్ ఇట్స్ విత్ యూ. సో థ్యాంక్ యూ సో మచ్ ఫర్ గివింగ్ దిస్ ఆపర్చునిటీ. You made my day. అయ్యో నో, థ్యాంక్ యూ. సో యా, బట్ ఐఎమ్ రియలీ రియలీ హ్యాపీ అండ్ ఫస్ట్ టైం లైవ్ కి వచ్చిన ఎంతమంది వండర్ఫుల్ కమెంట్స్ అండ్ ఐఎమ్ సో వెరీ వెరీ హ్యాపీ అండ్ థ్యాంక్ యూ సో మచ్ for so much love and everyone. ఇందులో నా ఫ్రెండ్స్ కూడా ఉన్నారు. One of my friend is Shreya who's saying hi. So nice. Yeah, ఇంకా చాలా మంది ఉన్నారు. So I really want to thank everyone for this wonderful love and I'll really work hard and romantic చాలా బాగా వచ్చింది and this time that's it. I'll definitely entertain you guys. Thank you so much, Akash, and wish you very all the best for your bright future and upcoming movies. మీరు అనుకున్నట్టుగా తొందరగా యాక్షన్ మూవీ చూడాలని నేను పర్సనల్ గా కోరుకుంటున్నాను. యాక్షన్ మూవీలో రావాలి. Thank you. And it was really wonderful talking to you. ఎందుకంటే నాకు ఈ క్వారంటైన్ టైం లో కూడా కొంచెం బోర్ కొడుతూ and doing this live మంచి ఎంటర్టైన్మెంట్ అందించామా? Thank you so much. Yes, thanks Akash, take care. Thank you so much. Bye. Yes, so that was really nice. ఇంకో 30 seconds లో అయితే లైవ్ ఎలాగో కట్ అవబోతుంది, బట్ మీ అందరికి కూడాను థ్యాంక్ యూ సో మచ్ గైస్ ఫర్ కమింగ్ ఆన్ లైవ్ అండ్ అంత మంచిగా ఆకాష్ ని మంచి క్వశ్చన్స్ అడిగారు, బాగా యాక్టివ్ గా పార్టిసిపేట్ చేశారు. ఫర్ ఆల్ దట్ లవ్ అండ్ ఆల్ దట్. సో ఇలాగే మన మధుర ఆడియో పేజ్ ని కూడా ఫాలో అవుతుండండి. విల్ కమింగ్ అప్ విత్ లైక్
lots and lots of interviews, more and more of entertainment. And thanks for all the beautiful messages నాకు వచ్చినాయి కూడాను. So thanks Shankar, thanks Varun, everybody. Bye guys, take care, stay home, stay safe and enjoy.